އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ މުޙައްމަދު އިލްހާމް އިސްމާޢީލް. އަޅުގަނޑުގެ ކުލާހަކީ ޔޫކޭޖީ އޭ. އަޅުގަނޑު ދިވެހި ހަރަކާތުގައި ބައިވެރިވީ ބަސްކެން މުބާރާތް. ކާރު. ގޭމު. ގަރު. ޑިގާ. ޔާސީން. ހިނި. ދިދަ. ބެރު. ހިކި. ދޯނި. އަލަ. ކޭކު. ގޭ. ޗަސް. ކުރާ. ބިސް. މޭޒު. ލޮލީ. ޔޮޓު. ޕިއްޒާ. ޖަގު. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ މުޙައްމަދު އިބްރާހީމް. އަޅުގަނޑުގެ ކުލާހަކީ ޔޫކޭޖީ އޭ. އަޅުގަނޑު ދިވެހި ހަރަކާތުގަ ބައިވެރިވީ ޖުމްލަ ކިޔަން. ހުރިހާ ކުދިންނާ އެކުވެރިވާށޭ. ޒަކާތް ނެރެންވާނެ. ކުލަ ޖައްސަން ވަރަށް ރީތިކޮށޭ. ނަމާދަށް ފަރުވާތެރިވާށޭ. ދުވަސްވީ މީހުންނަށް އޯގާތެރިވާށޭ. ކޮންމެ ކަމެއްގެ ފެށުމަކީ ބިސްމޭ. ބަންގީގެ އަޑު އިވޭ. ވަގުތަށް ފަރުވާތެރިވާށޭ. އަހަރެންގެ ގައުމަކީ ދިވެހިރާއްޖެ. ﷲ އަށް ޝުކުރުވެރިވާށޭ. ދިވެހިންގެ ދީނަކީ އިސްލާމް ދީން. މައިންބަފައިންނަށް އިޙްތިރާމް ކުރާށޭ. އީމާންކަމުގަ ވަނީ ހަ ރުކުނެއް. ސާފުތާހިރު ވާށޭ. ދިވެހިންގެ ދީނަކީ ދިވެހި ދިދައިގަ ވަނީ ތިން ކުލައެއް. އެހީތެރި ވާށޭ. އިސްރާފު ނުކުރާށޭ. ކަނުލާ އަޑުއަހާށޭ. އާދަކޮށް ފަތިސް ނަމާދު ކުރާށޭ. ފެނަކީ މާތް ﷲ ދެއްވި ނިޢުމަތެއް. އަޅުގަނޑުގެ ނަމަކީ އާމިނަތު މަންހާ ޢަބްދުﷲ ވަސީމް. އަޅުގަނޑު ކުލާހަކީ ޔޫކޭޖީ ބީ. އަޅުގަނޑު މިއުޅެނީ ޖުމްލައެއް ކިޔަން. ރީތި ބަހުން ވާހަކަ ދައްކާށޭ. ﷲ އަށް ޝުކުރުވެރިވާށޭ. ގައުމީ މަލަކީ ފިޔާތޮށި ފިނިފެންމަލެއް. ގައުމީ ގަހަކީ ރުކެއް. ސާފުތާހިރުވާށޭ. ޝުކުރިއްޔާ. އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑު ނަމަކީ މަރިޔަމް އީނާ މުޙައްމަދު. އަޅުގަނޑު ކްލާހަކީ ޔޫކޭޖީ ބީ. ތި ހަފްތާ އަޅުގަނޑު ބައިވެރި ވަނީ ބަސްކިޔުމުގަ. ރިހަ. ފަލަ. ތަލަ. ލޯ. ރިހި. ނަނު. ހިކި. ދޯނި. ޔާ. ދިދަ. އަލަ. ޔޯޔޯ. ޝުކުރިއްޔާ. ރަޙްމާނިއްރަޙީމް. އައްސަލާމް ޢަލައިކުމް. މުޙައްމަދު މިކްޔާލް އިބްރާހީމް. އަޅުގަނޑުގެ ކުލާހަކީ ޔޫކޭޖީ ސީ. އަޅުގަނޑު މި އުޅެނީ ޖުމްލަ ކިޔަން. ޤުރުއާން ކިޔަވާށޭ. ނަމާދަށް ފަރުވާތެރިވާށޭ. ބަންގީގެ އަޑު އިވޭ. ރީތި ބަހުން ވާހަކަ ދައްކާށޭ. އިސްރާފް ނުކުރާށޭ. އިސްލާމް ވަނީ ފަސް ރުކުންމޭ. ރިޔާ. ޝުކުރިއްޔާ. އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑު ނަމަކީ މަރިޔަމް ސަނަމް، ޔޫކޭޖީ ސީ. އަޅުގަނޑު މިއުޅެނީ ޖުމްލަ ކިޔާލަން. ހުރިހާ ކުދިން އަޑުއަހައްޗޭ. އީމާންކަމުގަ ވަނީ ހަ ރުކުން. ހަ ރުކުނެއް. ލިބާހަކީ އިހުގަ މީހުން ލާ އުޅުނު ހެދުމެއް. ފެނަކީ މާތް ﷲ އިންސާނުންނަށް ދެއްވާފައިވާ އެންމެ ބޮޑު ނިޢުމަތެއް. ފެނާ ނުލާ އަދި އެއްވެސް އިންސާނަކަށް އަދި ޖަނަވާރަކަށް ދިރިއެއް ނޫޅެވޭ. ގައުމީ ގަހަކީ ރުކެއް. ކޮންމެ ކަމެއް ފެށުމުގެ ކުރިން ބިސްމި ކިޔަންވާ. جزاك الله خيرا.